ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ސުބްހާނަ ގެނެސްދެނީ މާކަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް. މާކަނާ ޝޯގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. އަޅުގަނޑު އާދަމް ޒާހިރު މިއަދު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ހަސަންދީ ވަޑައިގެންނެވެން ނެތުމުން. މި އެސްޓީއޯ މާކަނާ ޝޯ އިން އެސޯސިއޭޝަން ވިތް ޕެނަސޮނިކް އަދި އެލްބިއަން ޓައިލް ސްޕެޝަލިސްޓް. އާދެ، ޕްރޮގްރާމް ފެށުމުގެ ކުރިން އަޅުގަނޑު ހިއްސާކޮށްލަން ޖެހޭ ބައެއް ވާހަކަތައް ހުރީމަ އެކަމާގެން އަޅުގަނޑު ކުރިއަށް ދާނަން. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ ސްޕޮންސާސްތަކަށް މިވަނީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިއްސަ. މިވަގުތު ތިބޭފުޅުންނަށް މޭޒުމަތިން ފެނިވަޑައިގަންނަވާނެ 100 ޕްލަސް ޑްރިންކް. 100 ޕްލަސް އަކީ އައިސޮޓޮނިކް ބުއިމަކަށް ވުމުން އޭގައި އެކުލެވޭ ދެވަނައެއް ނެތް ކާބޯހައިޑްރޭޓްސްއާ އިލެކްޓްރޮލައިޓްސް ނުވަތަ މިނަރަލްސްގެ ބްލެންޑިން ހަށިގަނޑުން މަދުވެފައިވާ ފެން އަލުން ލިއްބައިދޭ. ހަރަކާތްތެރި ދިރިއުޅުމެއްގެ ސަބަބުން ހަށިގަނޑުން މަދުވާ ހަކަތައާ އިލެކްޓްރޮލައިޓްސް ހަމައެކަނި ފެން ބުއިމުން އަލުން ލިއްބައި ނުދިނުން ކަމުގަ ވީ ނަމަވެސް، 100 ޕްލަސް ބުއިމުން އަލުން މި ބައިތައް ލިބިދޭ. ކެމެރާ ޖައްސާފަތަ؟ އާދެ، ޝޯ ފެއްޓުމުގެ ކުރިން އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ޚަބަރެއް އެބައޮތް. މިހާރު ތިޔާގެ ތެރެއިން ބައެއް ބޭފުޅުން ހީކޮށްފާނެ މާކަނާ ޝޯއަކީ ހަމައެކަނި ސިޔާސީ ޝޯއެކޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ސޯޝަލް ރެސްޕޮންސިބިލިޓީއެއް ވެސް އެބައޮވޭ. އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ޚަބަރެއް އެބައޮތް. އާދެ، އާޕްގެ ފަރާތުން މިވަނީ އާ ވެބްސައިޓެއް ލޯންޗްކޮށްފަ. އާދެ، 7 އޭޕްރީލް 2012ގަ އާޕްގެ ފަރާތުން މި ލޯންޗްކުރި ހީލް ވެބްސައިޓަކީ ދުނިޔޭގެ ސިއްހަތާ ބެހޭ ދުވަސް ކަމަށް ވުމާއެކު، ކުޑަކުދިންނަށް ފައިދާހުރި ކާނާ ކެއުމަށް ހިތްވަރު ދިނުމާ އަދި އަމަލީ ގޮތުން ހަރަކާތްތެރި ދިރިއުޅުމަކަށް މަގުފަހިކޮށްދިނުމުގެ މަޤްޞަދުގަ ހީލްގެ ނަމުގަ 2011 ވަނަ އަހަރު އާޕްގެ ފަރާތުން ހިންގަން ފެށުނު ކެމްޕޭންގެ އިތުރު ބައެއް. މި ކެމްޕޭންގެ މެސެޖުގެ ތެރޭގަ ކުޑަކުދިންގެ ކޮންމެ ދުވަހެއްގެ ކެއުމުގަވެސް އެކި ކުލަކުލައިގެ ތަރުކާރީއާ މޭވާ ހިމެނުމަށް އާދަ ކުރެއްވުމާ، އެކި ބާވަތުގެ ފޮނި ބުއިންތަކުގެ ބަދަލުގަ ކުޑަކުދިންނަށް ގިނަގިނައިން ފެން ބުއިން، ކުޑަކުދިންނަށް ގިނަގިނައިން ފެން ބުއިން އާދަކޮށްދެއްވާ، ހަށިގަނޑަށް ފައިދާއެއް ނެތް އެކި ބާވަތުގެ ތައްޔާރީ ކާނާ ކުޑަކުދިންނަށް ދިނުން މަދުކުރައްވާ، ލުއި ކާނާގެ ގޮތުގަ ކުޑަކުދިންގެ ސިއްހަތަށް ފައިދާހުރި ކާނާ ދެއްވުމަށް އާދަކުރައްވާ، ހަށިގަނޑަށް ކަސްރަތެއް ލިބޭ ހަރަކާތެއް ނުވަތަ ކުޅިވަރެއްގަ ކުޑަކުދިންނަށް ކޮންމެ ދުވަހެއްގަވެސް ބައިވެރި ކުރެއްވުމެވެ. މިގޮތުން މި ވެބްސައިޓުގެ ސަބަބުން ހީލްގެ ނަމުގަ އާޕްގެ ފަރާތުން ހިންގަން ފެށުނު ކެމްޕޭން އިތުރަށް ފުޅާވެ، މި ކެމްޕޭންގެ ފައިދާ ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ދިރިއުޅޭ ކުޑަކުދިންނާ މައިންބަފައިންނަށް އަދި ބެލެނިވެރިންނާ ޓީޗަރުންނަށް ހިއްސާ ކުރެވޭނެ ކަމީ އާޕްއިން ވަރަށް އުފާކުރާ ކަމެކެވެ. ހީލް މި ވެބްސައިޓުގަ ކުޑަކުދިން ޝައުގުވެރިވާ ފަދަ މަޖާ ގޮތަކަށް ފައިދާހުރި ކާނާ ބޭނުންކުރުމުގެ މުހިއްމުކަން އެކުދިންނަށް ބުނެދިނުމަށް ތަފާތު އެކްޓިވިޓީތައް ހިމަނާފަ ހުންނާނެ. އަދި މީގެ އިތުރުން މައިންބަފައިންނާ ބެލެނިވެރިން އަދި ސްކޫލްތަކަށް މިކަމާ ގުޅޭ ތަފްސީލް މައުލޫމާތު މި ވެބްސައިޓުގަ ހިއްސާ ކުރެވިފައިވާނެ. އަދި މި ވެބްސައިޓް މިހާރު މި ލޯންޗް ކުރެވެނީ އިނގިރޭސި ބަހުން ކަމުގަ ވީ ނަމަވެސް، ވަރަށް އަވަސް މުސްތަޤްބަލެއްގަ މި މައުލޫމާތު ދިވެހި ބަހުން މި ވެބްސައިޓްގެ ޒަރީއާއިން އެންމެ ބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދޭނެ ވާހަކަ ފާހަގަކުރަން. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން ޝޯއަށް ޖެހިލާނަން. އެކަމު ޝޯއަށް ދިއުމުގެ ކުރިން އަދި ކުޑަކުޑަ މުހިއްމު ވާހަކައެއް އެބައޮތް. އަދި މިހާރު އަޅުގަނޑުމެންގެ ކޯ ސްޕޮންސާއަކީ ލެކިއުޓް ލައިފްސްޓައިލް އިލެކްޓްރޯނިކްސް. ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ލެކިއުޓަކީ ކުރިން ވެސް އަޅުގަނޑުމެންގެ މެއިން ސްޕޮންސާ ނަންގަވާފައިވާ ފަރާތެއް. އެހެންވީމަ އަޅުގަނޑު ކުޑަކުޑަ ދެތިން ބަހެއް ބުނެލާފަ ޝޯއާގެން ކުރިއަށް ޖެހިލާނަން. މުޅި ދުނިޔޭގެ އިތުބާރު ލިބިފައިވާ ޖަޕާނުގެ މޮޅު ޓެކްނޮލޮޖީ އެކުލެވޭ ޕެނަސޮނިކް ޕްރޮޑަކްޓްސް. ޕެނަސޮނިކް ޕްރޮޑަކްޓްސް އިންވާޓާ، އެއާ ކޮންޑިޝަނާ، ޓީވީ، ހޯމް ތިއޭޓާ ސިސްޓަމް، ދޮންނަ މެޝިން، އައިސްއަލަމާރި، ފަންކާ، ބަދިގޭގަ ބޭނުންކުރާ ސާމާނު. ޕެނަސޮނިކް ރާއްޖޭގެ ޑިސްޓްރިބިއުޓާގެ އޮތޮރައިޒްޑް ސަރވިސް ސެންޓާގެ ހިދުމަތާ އެކު، ލެކިއުޓް ލައިފްސްޓައިލް އިލެކްޓްރޯނިކްސް، 3343339. އަދިވެސް އެއްފަހަރު ކިޔާލާނަން، 3343999. މިހާރު ދިމޮކްރަސީއަކީ ރީތި އަންހެނެއް ކަހަލަ އެއްޗެއް. އެކި މީހުންނަށް ކަމުދާނެ އެކި ކަހަލަ ދިމޮކްރަސީ. މިސާލަކަށް ބައެއް މީހުންނަށް ރީތިވެދާނެ ކުއީން ލަތީފާ. އަނެއް ބައި މީހުންނަށް ރީތިވެދާނެ މިސް ވެނެޒުއޭލާ. މަނިކުފާނު، އެކަމަކު ތީ ހާދަ ފަރަގު ބޮޑު ދެ މިސާލެއް. 1 ޓަނާ 40 ކިލޯޔާ އަޅާ ކިޔުން ކަހަލަ ކަމެއް. އެ ވާހަކައެއް އަޅުގަނޑު މި ބުނަނީ. އެކި މީހުންނަށް މި ރީތިވަނީ އެކި ކަހަލަ ދިމޮކްރަސީ. އަޅުގަނޑަށް ވަރަށް ރީތި ލަތާގެ މަންގޭޝްކަރު. އަޅުގަނޑަށް ވަރަށް ރީތި ޖޫލިއާގެ ރޮބާޓްސް. އަޅުގަނޑަށް ވަރަށް ރީތި އަޅުގަނޑު. އަޅުގަނޑަށް ވެސް. އެކި މީހުންނަށް ރީތިވާނެ އެކި މީހުން ދޯ؟ އެ ވާހަކައެއް އަޅުގަނޑު ވެސް މި ބުނަނީ. އަނެއްކާ މީގަ ވަރަށް މުހިއްމު ޑިމޮކްރަސީ ފައްކާވުން. އަދި ރީތިވިޔަކަސް ނުނިމޭނެ. ފައްކާވާން ޖެހޭނެ ދޯ؟ ރަޝިޔާގަ ޑިމޮކްރަސީ އެންމެ ފައްކާވާނެ. ވަރަށް ޕާސަނަލް އެއްޗެކޭ ޑިމޮކްރަސީ. އަޑެއް ނީވޭ، އަޑެއް ނީވޭ، އަޑެއް ނީވޭ. މީނަ ގޮވައިގެން ދާންވީނު ބުރެއް އަޅާލަން ދޯ؟ އޭނަ އެކަންޏެއް ނުގެންދެވޭނެ. އޭނަ އަންހެނުން ވެސް ގޮވައިގެން ދާން ޖެހޭނެ. އޭނަ ބަހައްޓާފަ އޭނަ އަންހެނުން ގޮވައިގެން ދާންވީނު. މީނައަށްވުރެން ކަޓުވާނެ. ސޮރީ، މަނިކުފާނު ކިހިނެއްތޯ ވީ؟ އަޅުގަނޑު ބުނީ ކުޑަކޮށް ތްރެޓް ފީލް ވާތީވެ. ބަލަ މަނިކުފާނު އެއްވެސް ކަމަކަށް ހާސްނުވޭ. ފަސްޓް ލޭޑީ އެބައިންނެވި ގޭގަ ޓީވީ ބަލަން. އަޅުގަނޑު މިއައީ ފަޔަށް މޮހޮރެއް ޖަހާފަ. ހިއެއްނުވޭ މިކޮޅަށް އާދެވޭނެ ހެނެއް. އެހެންތަ؟ ހާދަ ރަނގަޅޭ. ދޭ، ދެން ދޭ، ދެން ދޭ. ނޭވާ ތާށިވާތީ. ބޯ. ހެޔޮނުވާނެ. ދެން ރައްޓީން ސަކަރާތް ޖަހާނެ ދޯ؟ އަދި އެއްފަހަރު، އަދި އެއްފަހަރު. އޭ، އޭ. އޭނަ މަރުވެދާނެ. ކާކު؟ މަގޭންނު. ލަނބާ ފޯނު. ލަނބާ ފޯނެއް. ފަސްޓް ލޭޑީ. އޭ ތި ނަގާބަލަ، ތި ނަގާބަލަ. މަށަކަށް ނުކެރޭނެ. ނަގާބަލަ، ވަރަށް މަޖާވާނެ. ނަގާ، ނަގާ. ހަލޯ. ކަލޭ ދޭބަލަ. ކަލޭ ދޭބަލަ އެކަނި ޝޮޕިންއަށް. ކަލޭގެ އަޅެއްތަ މީ؟ މަ ނުތެޅެން ކަލެއާ ހެދިއެއް. މީހަކު އެބައުޅެވިޔަ ފޫގޮއްސަ އޮތް ލޯ ނާއްޓެއް ނުލިބިގެން. ހެޔޮ ދުވަހަކު. ސޮރީ. ހެޔޮ ދުވަހަކު ކާން ނުދިނަސް. ސަންދޯކު ކޮޅު ފިލައޭ ކިޔާބަލަ. އޭ ދައިތަގަނޑާ. ރަށަށް ދޭބަލަ ބޮލި ހިލަން. ލަނބާ އިރަށް ދޮން ކުރާނަމަ. އަޅުގަނޑު ބުނީ ކާކު ގުޅީ؟ އާނޭ. ދެފަހަރަކު ރިންގުވެފަ ކެނޑިއްޖެ. އަޅުގަނޑުމެން ނުނަގަން. އާ، ޑާލިން މިސްވީ ކަންނޭނގެ. ގެޔަށް ދިޔާމަ ވަރަށް ވަރު ހުންނާނެ. ދުވަހަކުވެސް ހިތުން ނުފިލާވަރު ކޮށްލާނެ. ކޮބާ، މަ ބުނީމެއްނު. މީ ޓޫ ސެންޑް. ވަރަށް އުފަލުން މިހާރު ހުންނާނެ. ވަރަށް ލޯބިވާނެ މަދެކެ. ބޮޑު ރެއެކޭ ދޯ. ދައްކަ އިރުވެއްޖެ ކެއްކޮށްދާ. ގައިގައެއް ނުލާށޭ. ދުރަށް. ބުނަން ބޭނުން އެއްޗެއް ބުނެފަ ދާނެ މިއަދު. ދެން އިނގިލި ކުރި ޖައްސާލިޔަސް މަ މީ ނުބައި މީހެއްކަން ދައްކާލާނަން. ކާފަ، ކޮބާ މައްސަލަޔަކީ؟ ކޮން މައްސަލައެއް ކިޔާކަށް؟ އަހަރުމެން މިހެން ތެޅިތެޅި ބޮލުގަ ނުރަ ޖަހާފަ އިނގިއްޖެ. ކަލޭމެންނަކާ ހެދި މިހާރު ދުނިޔޭގަ އުޅެވޭކަށް ނެތެއްނު. ވެރިކަން ކުރަނިއްޔާ. އަކުން ބަކުން ތިކުޅެނީ، އަކުން ބަކުން. ކަލޯމެންނަށް އިނގޭތަ މީހުން ވެރިކަން ކުރާ ގޮތް؟ މިތަނަށް އައިސް ތިން މީހުން ތިން މީހުންނަށް ހެވިފަ ތި ތިބެނީ. ކިހާ ބޮޑު ނޮހޮރުއްޕާނެއްތަ ކަލޭމެންނާ ހެދި. މިހާރު ދެ ދަރިން ބޮޑުވެއްޖެ ކޮތަރުފާކަށް ވަދެ ނުލެވިގެން އުޅެނިކޮށް. ހަމަ ދާއިރަށް އެބަ ބުނޭ މަގު ބަންދުކޮށްފައޭ. ވިނައިން ދަނިއްޔޭ. ނުވަދެވޭ. ދެން މީނދަ ފެންނަ ޒަކީ ބުއްޑަ މުޅި ގައުމު ހަލާކުކޮށްފިއޭ. އަޅެ ކީއްތަ ވާނީ މިހާރު ދެން މަޑުމަޑުން ދުރުގަ މަޑުކޮށްލިއްޔާ؟ އަދިވެސް ބަނޑު ނުފުރަނީތަ؟ މީހުން ކަންތައްތައް ކަށީގަ ހިފާލާ ގޮތްވެސް އޮވޭ. އެކަމަކު ތިޔާ ދެން މާ ބޮޑުވަރެއް ދޯ؟ ބަލަ ކަލެއަކަށް ނޭނގޭތަ ފަންޑިޔަލާ ދިޔަހިއްކާ ފަޔާ މިހާރު ދުނިޔެއަޅާ ގޮއްސިއޭ. ކަލޭ ތި ހުންނަނީ ގަދަފައި ވިއްދާފަ. މަ ހަމަ އަޖައިބުވެއްޖެ. މަށަށް މިވަރު އިނގޭއިރު ކަލެއަށް ނޭނގޭތީވެ. އޭ، ކަލޭ އަދި ހޭކަން މާ ރީއްޗެއް ނޫނޭ ބައްދޫރު. ކަލޭ ތިބުނާ ޒަމާނީ ޑިމޮކްރަސީއެއް ގެނެސްގެން ވަރަށް ތާހިރެއްނު. ބަލަ ލޮލު ފިޔައެއް ޖަހާނުލެވޭ. ރަށުތެރޭގަ ބޮޑުގެރި ދުއްވާވަރު. ބަލަ ކަލޭ ހީކުރީ ކަލޭ އެކަނިކަމަށްތަ ގޮޅީގަ އޮވެގެން ފުޅިތޮށި ކެއީ؟ އަމީން ދައުރުގަ އޮތިން، ފަރީދް ދައުރުގަ އޮތިން، ނާސިރު ދައުރުގަ އޮތިން، ދެން މީނދަ ފެންނަ ޒަކީ ދައުރުގަ އޮތިން. އަހަރުމެން ނުތެޅެން ތި ވައްތަރަކަށް، މަވަރު މީހަކު ނެތިގެން. ދެން މީނދަ ފެންނަ ކުޑަކަޅެއް. ކޮބާ ކަލޭގެ ލަދު ހަޔާތް؟ ތިޔަށްވުރެން ތާހިރުވާނެ ތިޔޮއް ގާދޫކޮލުން ބޭރަށް ނިކުމެގެން ފަތާގަތިއްޔާ އިރުމައްޗާ ދިމާލަށް. އޭރުން ދެން އިތުރަކަށް މީހުން ކިޔާނެ ފަރިއްސެއް ނޯންނާނެތާ. ނޫނޭ ތިތިބީވާ ބައެއް މިތާގަ. އިހުބަހާ ފަހުބަސް މި ބުނަނީ އަހަރުމެންގެ މަގަށް ކުޑަބޭރު އަރާލިޔަސް މަ މީ ނުބައި މީހެއްކަން ދައްކާލާނަން. ޚަބަރުދާރު. މި ކޮންބައެއްތަ މިތިބެނީ މިތާގަ؟ ކޮބާ؟ ފެނޭނު ގަޓު މީހުން؟ ރައްޔިތުންނަކާ ނުކުޅެވޭނެ ދޯ؟ އަޅުގަނޑު މީނީ އޭނަ މުސްކުޅިއަކަށްވީމަ އޭނައަށް އިހުތިރާމް ކޮށްލާގެން. މުސްކުޅިންނަށް ޖެހޭނެ އިހުތިރާމް ކުރަން. މުސްކުޅިން ޖެހޭނެ ދޯ ޅަކުދިންނަށް ވެސް އިހުތިރާމް ކުރަން. އަސްލުވެސް މުސްކުޅިން ޖެހޭނެ އަޅުގަނޑުމެން ޅަކުދިންނަށް އިހުތިރާމް ކުރަން. ދެން މަ ހަމަ އެހާ މުސްކުޅި. ނޫނޭ ބޭބެ ތީ ކިރުތުނބުން އަދި ނުވިއްލޭ ޅަކުއްޖެއް. އަދިވެސް ގިނައީ ނުކިޔޭ އަކުރު. ތުތިމަހޭ ކިޔާބަލަ. ކޮން ތުތިމަހޭ؟ ކަލޭ ކިޔާބަލަ ޑިމޮކްރަސީ. ދިމާކުރާތީ. ކަލޭ ކިޔާބަލަ ރައްޔިތުންގެ ހައްގު. ރައްޔިތުންގެ ހައްގު. އަސާސީ ތައުލީމު. އަސާސީ ތާލީމް. ކަލޭ ނަފްސާނީ މައްސަލަ ވެސް އުޅޭ ދޯ؟ ނޫނޭ ސައިކޮލޮޖިކަލް އެއްވެސް އިޝޫއެއް ނޫޅޭނެ. ދެން ދުވަސްވީމަ ކަންނޭނގެ އަޑު އިވުމުގަ މިހާރު ކުޑަކުޑަކޮށް މައްސަލަ އުޅޭ. މަނިކުފާނު ބީރުތޯ؟ ކުޑަކޮށް ބީރުވާނެ. ރައްޔިތުން ދައްކާ ވާހަކަ އަޑެއް ނީވޭ. މަނިކުފާނު ވިދާޅުވިންތޯ ރާ ވިއްކާ މީހެކޭ، ރާ ބޯ މީހެކޭ، ރާ ހަދާ މީހެކޭ، ރާވެރިއެކޭ ވާނީ އެއްވަރޭ. ކީކޭ؟ މަނިކުފާނު ވިދާޅުވީމެއްނޫންތޯ؟ އަޑެއް ނީވޭ. ރާ ބޯ މީހެކޭ، ރާ ވިއްކާ މީހެކޭ. ތަންކޮޅެއް ބާރަށް ކިޔާބަލަ، ބާރަށް. ގޮތްވެސް ކުޑަ މީހެކޭ ދޯ؟ ފާޑު ފާޑު އެއްޗެހި ނުކިޔައްޗޭ. މަދިނީމަ ކައިގެން، މަދިނީމަ ބޮއެގެން، މަދިނީމަ ވެރިކަން ތި ކުރަނީ. މަށެއް ނުބުނާނަން އެއްޗެކޭ. މާ ބާރަށް ދޯ މި ކިޔުނީ. މަނިކުފާނު އެކަންޏެއް ނޫން ދޮއްތޯ؟ އިއްތިހާދު. އަނގަ! އޭ ދެން ތިހިން ނުހަދާ. ލަޑަންޏާ ލަޑާ. މަށަށްވެސް އިނގޭ ކަލޭ ދިނީމަ ކައިގެން، ކަލޭ ދިނީމަ ލައިގެން، މަދިނީމަ ބޮއެގެން އުޅޭ މީހެއްކަން. އެކަމަކު ތިވަރު ނުވާނެ ދޯ ކޮށްލާކަށް. އޭ މަށާ ކާރި ނުވޭ. މަށާ އެއްކޮށް އުޅެނުއިރުވެސް ކަލޭ ބޭރުގަ ބައިންދާފަ އިންނަނީ ކަމެއް ވެގެން ދޯ؟ ކަލޭ އެމެރިކާއަށް ގޮސް ފާޑު ފާޑު ޓީވީ ޝޯތަކަށް އަރައިގެން މަށޭ ކިޔައިގެން ކީކޭ ކިޔާކަށް؟ އަދި އަނގަ ފުރާލާފަ ބުނެފިން ފުޅިތޮށި ކާންދެނީއޭ. ޑިކްޓޭޓަރެކޭ 30 އަހަރޭ. ކަލޭ ހީކުރީ މީހުން ކަލެއަށް ވަރަށް ހަމްދަރުދީވާ ކަމަށްތަ؟ ރަނގަޅު ކަލޭ އަނގައިން ސޮނި ފައިބާތީ މީހުން ހަމްދަރުދީވޭ. ކަލޭ އަނގައިން އެކި ފަހަރު އެކި އަޑު ނިކުންނާތީ ލެޓަމަން އިނީ ލަދުން ދެފައި ފިއްތައިގެން. އެއޮއް ހަޔާތްކުޑަ މީހާ. އަޅުގަނޑުގެ ސަރުކާރެއްގަ. މަނިކުފާނު ދިމާކުރިޔަސް ތަންކޮޅެއް ބޮޑުވަރު ތީ. ކަލޭ އަނގަމަޑުންލައިގެން އިނދެބަލަ. ޔެސް ސާ. މަ ދެން ކަލޭ މަގޭ ކާފަ އުމުރުގެ މީހަކަށް ވީމަ އެއްޗެކޭ ނުބުނެ ދަތްކުނޑި ވިކާލައިގެން މި އިންނަނީ. އެކަމަކު ދެން މަގޭ ހުރި ނުބައިކަން ދައްކާލާން އެނގިއްޖެ. އޭއް! ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އެބައޮތްތޯ؟ ކުރިއަށް ގެންދަވާ، ކުރިއަށް ގެންދަވާ. އަދަބިއްޔާތަށް ވިސްނަވާތި. ކަލޭ ރަށަށް ދޭބަލަ، މަހަށް ދޭބަލަ، ބޮއްޔަށް ދޭބަލަ. ކަލޭ ހީކުރީ ކަލޭ އަނބައްޕަގެ ތަރިކަ މުދާ ކަމަށްތަ މީ؟ ކިހާ ބޮޑު ކަލެއާ ހެދި ލަދެއް ހަޔާތެއް ގޮތެއް ފޮތެއް ނެތިގެން ތިއުޅެނީ. އޭ ފުކު ފުކު ފުއްމާލި، ރަންނަމާރި، މުޅި ގައުމަށް އަރާ އޮތް ބިގަންޏެކޭ މި ބައްދޫރު މީ. މަވާ ހިތްތިރިކޮށްފަ އަޅާ ނުލީތަ؟ ދެން އަރާ ފަހަރަކުން ދޮޅި ދަމާލާނަން އިނގޭ. ކަލޭ ހީނުކުރައްޗޭ މި ނިމުނީ ކަމަށް. އަދި މި ފެށުނީ. ބަލަން ހުންނާތި. މަގޭ ދެ ދަޅު ދައްކާލާނަން މިފަހަރު. އެވަރަށް އަދަބިއްޔާތޭ ބުނީމަ. ކަލޭ މަޑުން އިނދެބަލަ. ކޮންމެސް މީހަކު ކޮންމެސް އެއްޗެއް ބުނެބަލަ. އަދި އަޅުގަނޑަކަށް ހިއެއްނުވޭ ޝޯ ނިމުނު ހެންނެއް. ޝޯ ނިމުނީމަ އެނދަ ރަތްބޮކި ނިވޭނެ. ނޫނީ ލަބީދު ހަނދާން ނެތުނީބާ؟ ކުރީ ދުވަހު ވެސް ކެމެރާ ކަނޑާނުލާ އިންދާ މިތާ ވޮޗަރަށް މިއުޅޭ ބަކުރުބެ މުޅި ތަން ސާފުކޮށްލައިފި. އެކަމަކު އެ ޝޯ ވަރަށް ހިނގި އިނގޭ. އެ ޝޯ ސްޕޮންސަ ކުރަން ގުޅިޔޯ އެޕަލްއުން ވެސް. ފުދޭވަރަކަށް ޓެލެންޓެޑް މީހެކޭ މި ބަކުރު މީ. ލޯބި ގޮލައެކޭ ދޯ؟ މީ އަހަރުންގެ ޕާޓެކޭ ދޯ؟ ދޯ؟ ދޯއޭ. ކަލޭ މަޑުން އިނދެ އިނގިއްޖެ. އަނގަ ފުރާލާ ހުރެފިން ދޯޔޯ. މަނިކުފާނު، ކޮބާ ހުރިހާ ކަމެއް އޯކޭތޯ؟ ދޮންކަލޯ ހާދަ ވަރެކޭ ތި ހުންނަނީ ދޯ؟ އޯކޭ. ކަލޯގެޔާ. And the Masters in Maritime. އަހަރެން މީ ހީމޭން، ދޫނިރާއްޖޭގެ ރައީސް، ކޮމާންޑަރ އިން ޗީފް، މެދުޒިޔާރަތުގެ ސިއްރުތައް ހިމާޔަތްކުރާ މީހާ. މީ ރިޔާސަތު މަޖިލީހުގެ ރައީސް. އިއްތިހާދުން ބާރު ލިބިގެން އަޅުގަނޑު ހޮވުނީމަ ހަށި ފޮޅާލާފަ ތެދުވެ ކަނޑި ނަގާ މި ކިޔަނީ، By the power of ހަތަހުވާ. Yes, six. އާދެ، މިހާ ހިސާބުން ޝޯ ނިންމާލާ ގަޑި ޖެހުނީ. ލަނބާޑާ ކޮބާ ކިހިނެއް؟ އާދެ، ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ ހެލްޕިން ޓައިމް ސްޕެޝަލިސްޓަށް އަލަށް ލިބުނު މުދާ. ލޯވަޅު އަޅާ ކަށީގެ ވަރަށް ގިނަ ވައްތަރުތަކާއި ސައިޒްތައް، ގްރެނައިޓްގެ އިތުރުން މާބަލް، އެސްއެސް އަދި އާދައިގެ ތަށިމުށި ތޮރުފާ ކަށި، އަދި ޕްރޮފެޝަނަލް ފެންވަރުގެ ސާފުކުރާ މެޝިން ވެސް. މީ މާބަލް، ގްރެނައިޓް، ހިލަ އަދި ހުރިހާ ވައްތަރެއްގެ ތަޅުންގަނޑު ޕޮލިޝް ކުރުމަށް އެންމެ އެކަށީގެންވާ މެޝިން. ލިބިވަޑައިގަންނަވާނީ އެލްބިއަން ޓައިލް ސްޕެޝަލިސްޓު. އާދެ، މީ އެސްޓީއޯ މާކަނާ ޝޯ އިން އެސޯސިއޭޝަން ވިތް ޕެނަސޮނިކް އަދި އެލްބިއަން ޓައިލް ސްޕެޝަލިސްޓް. އާދެ، އިރާދަކުރެއްވިޔާ އަންނަ ހުކުރު ދުވަހުގެ ރޭ 11 ޖަހާއިރު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. Esa mujer me está matando, me ha espinado el corazón. Por más que trato de olvidarla, mi alma no da razón. Mi corazón aplastado. Def Energy Drink.